তুমি কিতা কও? ও মা, ইতা কিতা মাতস তুই? দুয়াই আল্লার, এক মুঠা বিড়ির বানর লাগি অনো হিসাব কিতাব কিলা? তুই আমার নামে ইতা কিতা কও? আমি আর অত টেকা নাই তো, আমি আল্লার নামে অত টেকা আরতাম না। দে, এক মুঠা বিড়ি দে রে বা। বিড়ি নি? অয়, অয়। ও দেখিয়া লও, বালা তো দেখিয়া। আসলে রমজান মাসর লাগি 50 টেকা বিড়ির বান। রোজার লাগি বান বাড়াইছি 50 টেকা। রোজার লাগি বান বাড়াই দিছুন। ঠিক আছে, লেখি তুই দে খাতাত, পরে দিমু আমি। তোমারে তো আমি চিনি না রে বা। কিতা মাতো, আমি তোমার উপরালা বা, তো উপরালা। তুমি উপরালা নি? অয়, অয়, লেখি তুই দে, আমি দিমু। আচ্ছা, অইবো। ইয়া তো ঠিক আছে। হ্যাঁ। হ্যাঁ, হ্যাঁ। চলে তো কারবার, না? অয়। ঠিক আছে, ঠিক আছে। 50 টেকা লেখছি। ভাইজান, চাউল নিতাম আছলো, চাউল দেও না উপরালার নামে। উপরালার নামে নি? অয়। ও না, ও ভিতরে আছে, অনো বস্তা দি ভরিয়া, বস্তা ভরিয়া লই। কষ্ট করিয়া আনতাম নি, কিন্তু 20 কাঠি জাগা, বাচ্চা 10 কাঠি দিলে। ও মাজন। উপরওয়ালার নামে ডাইল দিরায়। ডাইল নি? ডাইল, ডাইল। উপরওয়ালার নামে নি? অয়, অয়। যাও, ভিতরে যাই লইলাও গি, যাও। আমি পারতাম না। না, আমি দিতে অইতে পারতাম না, হুরুতা নাই, আইজকু কেউ আইছইন না। তে বস্তা দেও, বস্তা। ভিতরে আছে, অনো তুমি তোমার লইয়া যাও। উপরওয়ালার নামে আনি কত দিতাম আমি কও চাই। কতগু টেকা অইয়া আরছে। আইজ যাওয়া লাগবো একবার। আইজ আমি তার অনো যাইতাম। 84,000 টেকা অইগেছে, একটা টেকা দিলো না আবো। তার নামে কন্টিনিউ সামান যার। না যাইতাম গিয়া আমি, দোকান লাগাই লাগাইয়া তার অনো যাইতাম গিয়া। সারা জানেলা উনেলা দেখি বন্ধ, এগু মানুষ এগু ধরতাম পারমু নি, নুয়াইলাম তো। অনো বই রইতাম আইজকু, আলা নামিবো যেহেতু, যেবায় থাকি নামিবো, অনো ধরমু তারে, অনো বই রইতাম। ও হিসাব করি বইয়া বইয়ার, দেখি এ কুনবা দিন নামে। ও! হানিদা। কেনে? আমি বিয়ান থাকি অনো খালি উফরেদি চাইয়ার আর তলেদি চাইয়ার। তুমারে আর পাইয়ার না রে বা। কিতা অইছে? দোকান বন্ধ করি ইনো চাচিত বওয়াত, কিতা ব্যাপার বুঝলাম না রে বা। দোকান লাস্টে খালি বন্ধ অইবার সময় অবা চাও, খাতায় আর ধরের না রে বা, আমার হিসাব কিতা যুদি ক্লিয়ার করতায়। দুয়াই আল্লার, এক মুঠা বিড়ির বানর লাগি অনো হিসাব কিতাব কিলা। ইতা কিতা কও, এক মুঠা বিড়ির বান আস্তা গাউদি খরচা নাইলায়। অবা চাও চাই। 48,000 টেকার, তুমি কিতা কও, এক মুঠা ও মা, ইতা কিতা মাতস তুই? 5,000 টেকার বেতনর চাকরি করি আমি, আর 48,000 টেকা ইতা মাতিলে কিতা? আস্তা রোজা মাস টেকা আর দিলায় না তো, খালি নু মানুষ দিয়া আনাইলায়, তুমিও গেলায় না। আর আনছি বা কিতা, দিতাম বা কিতা? আমি তো বিড়ি এক মুঠা আনছিলাম, আবহন তো বিল্ডিংর উপরে মানে থোয়া। চিনি, তেল, ডাইল, বস্তার বস্তা মানষে খালি টেন টেনাইয়া দোকান থাকি নিলা, তুমার নাম কইয়া কইয়া। কিতা নাম কইছইন আমার? ও তো আলে কইছইন, উপরালার নামে চিনি দেও, উপরালার নামে ডাইল দেও, যেতা খালি উপরালার নামে দেও। কত দিতাম আমার আর জারের না, দিতে খাতা উতা ভরি গেছে। আমি উপরালার নাম মানে বুঝলাম না, আমি উপরালা নি বা? তুমিও নাম কইলা, তুমার সামনে লেখলাম, অউ দেখো উপরালা। আমি তো কইছি রে বা, আমি তোর উপরর তালাত থাকি, মানে দোকান তলে উপরে থাকি, অখান কইছি আমি, তোর তো উপরালা। ও অখান কইছি আমি। উপরালার নামে তো আমি সামান দিলাম তো। দূর, ই উপরালা, ই উপরালা না রে বা। ইতারা তো রোজা মাসর দিন হিসাবে মনো করছইন উপরালার নামে দান খৈরাত করো, মানে সাহায্য করো, অখান কইছইন তারা, মানে আল্লার নামে। আর তুমি আমার নামে ইতা কিতা কও, আমি আর অত টেকা নাই তো, আমি আল্লার নামে অত টেকা আরতাম না। আমি তুমার নামে দিছি অত টেকা, আমি তুমারে উপরালা জানিয়া দিছি, বস্তা বস্তা ডাইল দিছি, ইতা আমি জানি না। তুমার আকল কিতা? অত দিন যে দোকানদারি কররায়, তারা উপরালার নামে কইয়া কইয়া নিরা, তুমি বুঝলায় না কুন উপরালা কইলা। এখন আমি টেকা ইগুন পাইতাম কিলা, অতা মাতো। ইতা আমি জানি না রে ভাই। তুমি কিতা জানো না? তুমি